Bharat ha kotorno phiyokna bagwi choba khwlainai Khudiram Bosni baithangni sakno bedogwi rimani salno twiwi sangrong salni phungo Agartala kaisa himbotok khwlaikha Khudiram Bos laibuma mwthangnai committee rok. Khudiram Bosni sakno bedogwi rimani laibuma rokno joto lukurokni thani kok pirna bagwi no a salni himbotok khwlaikha hwnwi sakha committee ni adongrok. আজ 11ই আগস্ট ভারতবর্ষের স্বাধীনতা আন্দোলনের এক গৌরব উজ্জ্বল দিন। আজ থেকে প্রায় 114 বছর আগে ভারতবর্ষের স্বাধীনতা আন্দোলনের বীর শহীদ ক্ষুদিরাম বসুকে ব্রিটিশ সাম্রাজ্যবাদ ফাঁসির কাষ্ঠে ঝুলিয়ে তাকে মৃত্যুদণ্ডাদেশ দেয়। আজকে স্বাধীনতার 75 বছর পরেও এই যে আমাদের দেশের স্বাধীনতা আন্দোলনের যারা বীর শহীদ ক্ষুদিরাম, বিনয় বাদল, দীনেশ, বাঘা যতীন, ভগৎ সিং, নেতাজি সুভাষ বসু, তারা যেই স্বপ্ন নিয়ে ভারতবর্ষের স্বাধীনতা আন্দোলনের জীবন দিয়েছিলেন, আজ স্বাধীনতার 75 বছর পরেও আজকে তাদের এই স্বপ্ন অপূরিত রয়ে গেছে। তাই আমরা ক্ষুদিরাম স্মৃতিরক্ষা কমিটি মনে করি, আজকে তাদের স্বপ্নকে পূরণ করার জন্য আজকে ক্ষুদিরামের মতো চরিত্র, নেতাজি সুভাষ বসুর মতো চরিত্র, ভগৎ সিংয়ের মতো চরিত্র ঘরে ঘরে সৃষ্টি হওয়া দরকার। নাহলে আমাদের দেশের এই যে দুরবস্থা, এই দুরবস্থার বিরুদ্ধে লড়াই করবে কে? তাদের মতো চরিত্র সৃষ্টি হতে হবে। তাই আমরা ক্ষুদিরাম বসু স্মৃতিরক্ষা কমিটি মনে করি, আমাদের এই যে বীর শহীদ, আমাদের স্বাধীনতা আন্দোলনের যারা আপসহীন ধারার বীর শহীদ, তাদের চর্চা ঘরে ঘরে হওয়া দরকার। এই প্রচেষ্টাই আমরা চালিয়ে যাচ্ছি। হরকিশোর ভৌমিক, ক্ষুদিরাম বসু স্মৃতিরক্ষা কমিটির সম্পাদক।